부부의 일방이 장기간에 걸쳐 해외에 나가 있거나 사실상의 이혼으로 부부가 별거하고 있는 경우 등 부부의 동거가 없어모가 법률상 남편의 자를 포태할 수 없는 외관상 명백한 사정이 있는 경우에는 친생자 추정이 미치지 않고 부자관계 다툼은 친생자 관계 부존재 확인의 소에 의하여 가능하다. 혼인 외 출생자와 사망한 부 사이의 친생자 관계 존재 확인 판결이 확정되면 그들 사이의 친생자 관계가 형성되므로 혼인 외 출생자가 자신과 사망한 부의 사이의 친생자 관계 존재 확인 판결의 등본과 그 확정 증명원을 첨부하여 자신의 가족관계 등록 부상 불안에 사망한 부의 성명을 기재하여 달라는 취지의 등록 부정정 신청을 하는 경우 시음 면의 장은 이를 수리하여야 한다. 민법 제844조의 친생 추정을 번복하기 위하여는 친생 부인의 소를 제기하여 그 확정 판결을 받아야 하고 이러한 친생 부인의 소가 아닌 민법 제865조 소정의 친생자 관계 부존재 확인의 소에 의하여 그 친생자 관계의 부존재 확인을 구하는 것은 부적법하다. 부가 출생신고한 자녀가 가족관계 등록 부상 모어 친생자 관계 부존재 확인 판결이 확정된 경우 소를 제기한 자 또는 상대방이 판결 등본과 확정증명서를 첨부하여 가족관계 등록부 정정 신청을 하면 자녀의 가족관계 등록부의 모의 특정 등록사항을 말소한다. 허위의 친생 자출생 신고를 한 것이 입양 신고로서의 기능을 발휘하여 임양의 효력이 발생하였다면 하양에 의하여 양친자 관계를 해소할 필요가 있는 등의 특별한 사정이 없는 한 친생자 관계 부존재 확인의 소는 확인에 이익이 없는 것으로서 부적법하다. 특정증명서는 가족관계증명서, 기본증명서, 혼인관계증명서 및 친양자 입양관계증명서에 대하여 발급한다. 가족관계증명서에 대한 특정증명서는 부모, 배우자 및 자녀 중 신청인이 선택한 사람의 성명, 성별, 출생연월일 및 주민등록번호를 기재하며 신청인은 사람을 복수로 선택할 수 있다. 혼인관계증명서에 대한 특정증명서는 일반 등록사항란의 기록 중에서 신청인이 선택한 과거에 배우자 한 사람과의 혼인에 관한 사항을 현출하고 현재의 혼인에 관한 사항은 현출하지 아니한다. 한편 같은 배우자와 2번 이상 혼인한 기록이 있는 때에는 신청인이 선택한 하나의 혼인에 관한 사항을 현출한다. 가족관계증명서에 대한 일반 증명서는 특정 등록사항란 중 혼인 외의 자녀, 전혼 중의 자녀, 사망한 자녀를 제외하고 작성한다. 영문으로 작성되는 등록사항별 증명서의 경우 본인의 등록부가 폐쇄되거나 본인이 여권을 발급받은 사실이 없는 경우 그 발급이 제한될 수 있다. 외국인과의 신분행위 등으로 그 외국인과 일정한 신분관계가 형성이 되어 그 외국의 법에 따라 개명을 한 경우라 하더라도 가족관계의 등록 등에 관한 법률 제99조에 따라 한국법원에서 개명허가 결정을 받은 경우가 아닌 한 그 외국에서 개명한 이름을 개명신고에 의해서 한국가족관계 등록부에 기록할 수 없다. 개명허가 신청인의 개인적인 입장을 고려하여 개명을 허가할 만한 상당한 이유가 있고 달리 개명 신청권의 남용으로 볼 사정이 없는 한 미성년자 시절 한 차례 개명허가 결정을 받은 사실만으로는 개명 신청권의 남용이라고 보기 어렵다. 개명하고자 하는 사람은 주소지를 관할하는 가정법원의 허가를 받아야 하고 주소지가 없는 사람은 등록기준지를 관할하는 가정법원에 개명허가 신청을 할 수 있다. 재외국민이 개명허가 신청서를 재외공관에 제출할 때에는 신청서에 정해진 인지를 붙이거나 금액면 상당의 현지화를 재외공관장에게 납부하여도 된다.
개명 신청을 허가한 재판이 효력을 발생한 때에는 가정법원의 법원사무관 등은 지체 없이 사건 본인의 주소지의 시음면의 장에게 그 뜻을 통지하여야 하고, 통지를 받은 시음면의 장은 법정기간 내 신고 의무자의 신고가 없으면 지체 없이 가족관계의 등록 등에 관한 법률 제38조 제1항 및 제2항에 따라 신고 의무자에게 신고할 것을 최고하여야 한다. 외국인인 배우자의 특정 등록사항은 국민인 상대방 배우자의 가족관계증명서 및 혼인관계증명서에 기록하며, 외국인인 자녀의 특정 등록사항은 국민이 인지, 입양, 친양 자입양한 자녀인 경우에만 기록한다. 귀화에 의하여 대한민국 국적을 취득한 사람에 대하여 귀화 통보를 하는 경우 그 인명은 해당 외국의 원지음을 귀화 통보서에 한글과 한자로 표기하여야 하고, 가족관계 등록부에는 귀화 통보서에 표기한 원지음대로 한글과 한자로 기록하여야 한다. 가족관계 등록 신고서에 기재된 국호와 지명에 대한 해당 외국 원지음의 한글 표기가 외래어 표기법에 맞지 아니하는 경우 시음면의 장은 외래어 표기법에 맞는 표기를 부전지에 적어 그 가족관계 등록 신고서에 붙이고, 가족관계 등록부에는 외래어 표기법에 맞추어 기록하여야 한다. 한국인부가 외국인인 자녀를 인지하는 경우 종전성 계속 사용에 관한 부모의 협의가 없는 한 인지의 효력으로 외국인 자녀의 성은 한국인 부의 성분으로 변경된다. 국제가족관계 등록 사건에서 외국 증서와 가족관계 등록부에 각 기재된 당사자의 성명이 불일치하는 경우 신고인은 원칙적으로 우리나라 또는 외국 관공서가 발행한 동일성을 증명하는 서면을 신고서류와 함께 제출하여야 한다. 다만 신고서류만으로 동일인임이 명백하거나 사소한 착오나 유루가 있는 것에 불과한 때에는 동일성을 증명하는 서면 없이 신고서류를 수리할 수 있다. 혼인신고인이 생존 중에 혼인신고서를 우송하였으나 그 혼인신고인 일방이 사망한 후에 혼인신고서가 도착한 경우라도 시음, 면의 장은 이를 수리하여야 한다. 혼인신고서와 혼인신고 수리 불가신고서의 접수일이 같고 그 선 후에 판명을 할 수 없을 때에는 혼인신고서가 먼저 접수된 것으로 처리한다. 한국에서 한국인 남자와 외국인 여자 사이에 혼인한 경우 혼인신고를 수리한 시음, 면의 장은 남편의 가족관계 등록부 일반 등록사항란에 혼인 사유만을 기록하였다가 나중에 귀화 통보가 있을 때에 서해 가족관계 등록부를 작성한다. 미성년자가 혼인하는 경우에는 부모의 동의를 받아야 하며, 부모 중 한쪽의 동의권을 행사할 수 없는 때에는 다른 한쪽의 동의를 받아야 한다. 부모가 모두 동의권을 행사할 수 없는 때에는 미성년후견인의 동의를 얻어야 한다. 혼인신고 수리 불가신고서의 제출 횟수는 제한이 없으며 6개월의 범위 내에서 취급기간을 정하여야 한다. 또한 취급 상대방은 특정된 일인이어야 하며 불특정 다수를 상대로 한 수리 불가신고서는 제출할 수 없다. 국적취득자의 성본창설허가, 개명허가, 가족관계 등록창설허가 및 등록기록정정허가는 비송사건절차법을 준용하므로 신문은 비공개가 원칙이고 직권에 의한 탐지와 증거조사가 인정된다. 가족관계 등록 공무원이 가족관계 등록부의 정정허가 결정에 의한 가족관계 등록부의 정정 신청을 수리하여 가족관계 등록부에 기록을 한 후에는 그 허가 결정을 한 법원은 비송사건절차법 제19조 제1항에 따라 재판의 취소 또는 변경을 할 수는 없다. 비송사건절차법이 민사소송법 개별 규정을 준용하고 있고, 가족관계 등록 비송사건에는 비송사건절차법이 준용되므로 가족관계 등록 비송사건을 대상으로 하는 소송구조 신청은 적법하다.
일반 민사 비송 사건이나 가사 비송 사건에 있어서는 공익의 대표자인 검사에게 청구 인적격이 부여되는 경우가 있으나 가족관계 등록 비송 사건에 관하여는 이러한 규정이 없다. 가족관계 등록 비송 사건의 신청서나 재판서에는 당사자에 준하여 사건 본인을 기재할 필요가 있으므로 허가 신청서에는 사건 본인의 성명, 출생연월일, 등록기 준지 및 주소를 기재하여야 한다. 국적상실의 신고는 본인 또는 사촌 이내의 친족이 그 사실을 안 날부터 1개월 이내에 해야 하며 그 신고를 게을리한 때의 가족관계의 등록 등에 관한 법률 제122조에 따라 과태료가 부과될 수 있다. 갑이을에 자로 출생신고되었다가 갑을 간의 친생자 관계 부존재 확인 판결이 확정되어 갑의 가족관계 등록부가 폐쇄됨으로 인하여 갑에 대한 출생신고 의무자가 다시 출생신고를 하는 경우 과태료 부과의 기산점인 출생신고 기간은 친생자 관계 부존재 확인의 판결이 확정된 때로부터 기산하여야 한다. 과태료 처분에 불복하는 사람은 60일 이내에 과태료 처분한 시 읍면의 장에게 이의를 제기할 수 있다. 시읍면의 장으로부터 과태료 처분을 받은 사람이 이의를 제기한 때에는 당해 시읍면의 장은 지체 없이 과태료 처분을 받은 사람의 주소 또는 거소를 관할하는 가정법원에 그 사실을 통보하여야 한다. 재외국민가족관계등록사무소의 가족관계등록관이 과태료 부과 대상이 있음을 안 때에는 신고 의무자인 재외국민이 있는 지역을 관할하는 재외공관의 장에게 그 사실을 통지하고 통지를 받은 재외공관의 장이 과태료를 부과 징수한다. 부의 추정이 경합하여 부미정의 출생신고가 접수된 때에는 이를 특종신고 서류 편찰장에 편찰하여 두었다가 부를 정하는 판결의 확정 후 추후 보완 신고에 의하여 부 또는 모의 성과 본을 따라 가족관계 등록부를 작성하여야 한다. 출생신고를 한 부 또는 모와 친생자 관계 부존재 확인 판결이 확정되어 가족관계 등록부가 폐쇄된 사건 본인에 대하여 이후 그 판결 확정 전 국적상실을 이유로 한 국적상실 신고 또는 국적상실 통보가 있다고 하더라도 사건 본인에 폐쇄된 가족관계 등록부에 국적상실과 관련된 어떠한 기록도 할 수 없으며 그 신고서류 또는 통보서류는 특종신고서류 편찰장에 편찰하여 보존해야 한다. 한국인과 외국인 사이의 가족관계 등록신고 중 혼인, 입양, 인지신고는 한국인의 가족관계 등록부에 기록한 후 신고서류의 원본을 감독법원에 송부하고 그 등본을 별도로 특종신고서류 편찰장에 편찰하여 보존하지 아니한다. 인지된 태아의 사상신고가 제출되는 경우 신고서는 특종신고서류 편찰장에 편찰하여 보존하고 특종신고서류 등 접수장에도 접수에 관한 기록을 하여야 한다. 외국인 부모가 대한민국에서 자녀를 출산한 경우 외국인 부모는 그 외국인 자녀에 대하여 출생증명서를 첨부하여 출생신고를 할 수 있으며 그 출생신고 서류는 특종신고서류 편찰장에 편찰하여 보존한다. 친권은 부모가 혼인 중인 때에는 부모가 공동으로 이를 행사하고 부모의 일방이 친권을 행사할 수 없을 때에는 당사자의 청구에 의하여 가정법원이 이를 정한다. 친권자는 그 자를 보호 또는 교양하기 위하여 법원의 허가를 얻어 가마 또는 교정기관에 위탁할 수 있다. 미성년자를 인지한 때 하는 친권자 지정신고의 경우에는 인지신고 또는 인지의 효력이 있는 출생신고가 수리되기 전에는 친권자 지정신고를 수리할 수 없다.
협의 이혼을 하는 부부에게 보태 중인 자가 있는 경우에는 시읍 면의 장은 그자에 대한 친권자 지정 신고를 협의 이혼 신고 시 함께 수리하여야 한다. 이혼 후 미성년인 자녀에 대한 양육권이 부모 중 어느 일방의 친권이 다른 일방에 귀속되는 것으로 정하는 것은 미성년자인 자녀의 복리에 현저하게 부정적인 영향을 미침으로 허용되지 않는다. 한국인 남자와 외국인 여자 사이의 출생자가 혼인 외의 자인 경우 부의 출생신고만으로는 가족관계 등록부를 작성할 수 없다. 외국의 성을 쓰는 국적 취득자가 그 성을 쓰지 아니하고 새로이 성본을 정하고자 하는 경우에는 그 등록기준지 주소지 또는 등록기준지로 하고자 하는 곳을 관할하는 가정법원의 허가를 받아야 한다. 외국인의 자로서 대한민국의 민법상 미성년인 사람은 부 또는 모가 귀화 허가를 신청하여 대한민국 국적을 취득하게 되면 신청 없이도 함께 대한민국 국적을 취득하게 된다. 법무부 장관은 국적법에 따라 대한민국의 국적을 취득한 사람이 있는 경우 지체 없이 국적을 취득한 사람이 정한 등록기준지의 시읍면의 장에게 대법원 규칙으로 정하는 사항을 통보하여야 하며 통보를 받은 시읍면의 장은 국적을 취득한 사람의 등록부를 작성한다. 대한민국의 국민이었던 외국인은 법무부 장관의 국적 회복 허가를 받아 대한민국 국적을 취득할 수 있다.